암기 지옥 탈출. 뇌를 정리하는 단 하나의 방법. 화면을 2번 누르면 뇌가 깨어납니다. 공부할 때 단어 100개 외워야 하는데 10개도 기억 안 나서 좌절한 적 있으시죠? 그거 뇌가 멍청한 게 아니라 방법이 문제입니다. 뇌는 한 번에 7개 정도밖에 못 기억해요. 그래서 그룹핑 암기법이 필요해요. 예를 들어 숫자 1, 2, 3, 4, 5, 6, 7, 8, 9, 0 이렇게 외우는 것보다 1, 2, 3, 4, 5, 6, 7, 8, 9, 0 이렇게 덩어리로 묶으면 훨씬 잘 기억돼요. 단어도 마찬가지예요. abandon, abstract, accelerate 이걸 A로 시작하는 동사로 묶고 토리로 연결하면 뇌가 좋아해요. 예를 들어 추상적인 그림을 그리고 abstract 너무 어려워서 포기 abandon 속도 내서 accelerate 도망간다. 단어가 스토리가 되면 머리에 쏙쏙 지금 당장 단어 묶고 이야기 만들어보세요. 공부가 확 달라집니다. 구독, 좋아요, 필터 프릴러스와 성공합시다. 이렇게 하면 공부가 반짝해요.